자, 적팅을 많이 좀 주세요. 좀 흔들어 주세요, 사장님들. 자, 히트. 자, 태자 오늘 처음 낚시하신 분인데, 태냐 미끼 묶어줬더니 끝까지 감아야 돼. 끝까지 감아야 돼. 끝까지 중간에 멈추는 거 없이. 자, 축하드립니다. 씨알이 좀 자네요. 지금 오늘 씨알이 좋은데 좀 잔게 나왔어요. 사장님, 액션을 주셔야 됩니다. 흔들어 주세요. 자, 입질층을 찾으셔야 돼요. 자, 5바퀴 돌리고 이렇게. 왔어요. 아, 챔질을 좀 더 명확하게 해주는 게 좋아요, 사장님. 빨리 가면 빨리 빠져. 에이, 아쉽습니다. 예, 쟤는 깔치가 아니라 동갈치 오빠예요. 자, 가이드에 줄 꼬였어요. 사장님, 형님, 이쪽으로 돌리세요. 이쪽으로 줘봐. 예, 됐어. 이제 감으세요. 빨리 감으세요. 빠졌어요. 있어? 고기 달렸어요? 환장했다. 진짜 환장해. 자, 올라옵니다. 깔치 보였는데 빠졌어. 챔질을 명확하게 해주셔야 됩니다, 사장님. 챔질을 흔든 만듯하고 작게 바빠서 빨리 돌리면은 확실히 잘 빠져요. 오늘 사이즈가 아주 좋아요. 잡으면 되지. 어르신 잡아놓은 건데 사이즈들이 아주 훌륭합니다. 쏟아지는 건 아니고 따복따복 잡고 있는데 2지 반 이하 넣고 거의 3지급들을 주로 잡고 있습니다. 예, 내일 출항합니다. 예약 가능하고요. 저희 선상24 여수선이요 홈페이지에서 예약하시면 됩니다. 자, 오케바리 좀 더 빨리 감아도 됩니다. 낚시대 무슨 낚시대예요 이거? 한치로드. 아, 역시 한치로드. 자, 좋습니다. 자, 우리 목포 오빠 왔어. 와, 사이즈 좋다. 와, 자, 들어 보여주세요. 아, 여러분, 이게 여수선이 은갈치입니다. 태냐. 예, 감사합니다. 아, 좋습니다. 축하드립니다. 오케이, 그만해. 자, 가보세요, 형님. 가마, 너 끝까지 가마. 깔치가 물고 올라올 수 있어. 끝까지 가마. 예, 끝까지 가마. 예, 로드 보십시오. 멋져 보입니다. 자, 무슨 로드인지 저는 몰라요. 이 로드가. 예. 나이스. 보이십니까? 한치. 아, 깔치 미끼. 사이즈 좋습니다. 우리 형님 사이즈 좋은 거 몇 마리 하셨네. 축하드려요. 자, 이 미끼를 사오셨는데 꽁치하고 돼지고기를 사왔는데 하나도 안 쓰고 있어요. 그냥 이런 거 사올 바에는 선장 커피 하나 사주고 미끼 잘라주라면 깔치 미끼 이쁘게 잘라주는데 저 뒤에 텐빈 우리 형님. 아, 달려 있어요? 아, 안 감겨. 우리 너무 빡빡한가? 드랙을 너무 많이 풀어나본 것 같아요. 아니, 장갑죠. 감긴디? 와. 쇠구리가 나왔어. 꽁치 작은 거 하나 사고요. 예, 가능합니다. 바닥 아니요? 이거, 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 이거,
아, 이게 천둥이 안 감겨. 상어? 네, 갑오징어 로드 가능해요. 한치 로드가 더 좋고요. 자, 요즘은 테냐 텐민 로드가 따로 나오기도 합니다. 이게 왜 그래? 이게 안 감겨. 깔치 물어갖고 줄이 안 감겨요. 조금 해결을 해야 될 것 같아요. 바닥 같은데요. 안 뜨죠? 바닥. 바닥이었어. 사장님, 측강이 큰 의미가 없었어. 바닥. 계속 출항합니다. 자, 왔어! 우리 목포 형님. 자, 왔다. 깔치들이 조금 사이즈가 작아진 느낌이 있어요. 처음 포인트 됐을 때보다. 바닥. 자, 깔치. 네. 낚시가 늘 재밌습니다. 우리 낚시의 가장 큰 즐거움이 다양성 아니겠어요? 여러 가지 상황 속에서 또 웃고 즐기는 거죠. 무늬 치는 것처럼 샥소리를 좀 쳐줘야 돼요. 왜? 깔치를 바꾸시게 빨리 바꿨어야지. 제일로 잘 잡는 두 형님이 지금 채비하고 있어요. 나이스! 아, 테냐 처음 해봤다는데 선수 되는 거 아니야? 와, 불을 품으면서 왔다. 깔치 맞아? 와, 브라보! 사이즈 좋습니다. 한번 보여주세요, 우리 회원님들, 밴드 회원님들. 자, 여수 써니오 내만깔치 사이즈 좋습니다. 자, 저 로드는 한치 로드입니다. 오, 포즈도 좋고, 자, 센스가 있어요. 자, 감사합니다. 자, 소감 우리 한마디 해주세요. 손맛이 어떤지 한마디 해줘요. 정말 이거 너무 낚시 처음 해보는데 너무 좋네요. 이거 예, 최고네, 최고. 예. 언제 예약하실 거예요? 또 와야죠, 저녁에. 아, 저녁에 또 온답니다. 자, 우리 인천 형님, 목포 형님 깔치 테냐 묶은 거 한번 보여주세요. 우리 회원님들한테. 자, 이렇게 테냐 깔치 촘촘히 묶어서 잘 보셨죠? 보세요. 오늘은
뭐 100수 200수 하는 날이기보다는 큰 거 한 30수에서 50수 하는 그런 느낌으로 낚시를 진행을 하고 있습니다. 자, 사장님 라인 점검 잘하세요. 라인 퍼머 트러블 났어. 거기 천천히 살짝 당겨봐. 침 살짝 발라가지고. 오케이 역시. 아이고, 감사합니다. 네. 아유, 우리 김병진 사장님 내일 예약하셨네요. 감사합니다. 예, 입금 조금 이따 확정 확인 눌러 드릴게요. 오! 우리 담양 형님. 아, 저기도 형님. 땀 걸었어요? 흐흐. 담양 형님, 태냐, 텐빈. 와. 태냐는 매일 사실인데 맨날 텐빈만 해. 고마워요. 그것도. 사장님 빠졌어요? 빠져없어? 바닥인가 봐요. 자, 한번 보여줘요. 손맛이 어쩐지 우리 밴드 회원님한테 얘기 한번 해줘요. 야, 사이즈. 예, 좋습니다. 좋아. 어? 크다. 어디에? 한번 보여줘요. 와, 나 찾아왔어. 오리지널 사지. 사장님들. 아, 사이즈 좋습니다. 우. 자, 내만깍지에서 이 정도 사이즈 나오면 훌륭합니다. 자, 여러분 보십시오. 사이즈 좋네요. 예, 기현씨 내일 오시면 잡을 수 있을 것 같아요. 내일 오세요. 여기 사장님도 지그헤드로 한수 하셨어요. 자, 기현씨 내일 출발. 자, 사이즈 좋습니다. 자, 조금 전 목포 형님이 잡으신 거에 비해서 반. 하지만 열심히 하면 더 깊이 넣으면 잡을 수 있어요. 잘 나오냐고 물어보면 제가 항상 똑같은 얘기 하잖아요. 예약하시라고. 궁금하면 예약하면 돼요. 궁금하면. 왜요? 왔잖아. 아, 네, 사랑합니다. 네, 30분씩이에요. 30분. 저기 앞에서 사장님, 자, 지그헤드로. 자, 이 집안이 좀 넘는 사이즈. 자, 손맛 어때요? 괜찮죠? 이 맛이 어죠? 아, 이 맛에 온답니다, 여러분. 예, 따복따복 잘 나오고 있습니다. 폭발적으로 피딩은 아니고 따복따복 그냥 잡고 있습니다. 깔치 태냐미끼의 잔재들. 많이 액션을 많이 줘요. 그래갖고 스테이 할 때 명확하게 스테이를 줘야 돼요. 그래서 입질이 없으면 또 그냥 흔들고 오지 말고 감으면서 흔들어야지. 전승 수준증을 탐사를 해야 되는데 안 감고 그 자리에서만 흔들고 있으면 어떻게 해요? 감으면서 흔드세요. 감으면서. 그렇죠. 한 번 흔들고 한 번 감고 한 번 흔들고 한 번 감고. 여기는 수심 23m 나옵니다. 근질근질하면 달려야지. 왜 그래? 우리 기현씨 많이 약해졌네. 그 기현씨 내려올 때 저기 하동 청룡 저기 뭐냐 끊고 같이 내려오도 와도 되고. 없어요. 없다. 깔치가 접었다. 채비. 한참 고기 잘 나오는데 채비 터지면 그같이 화나는 게 없죠.
사장님 케미가 잠깐만 일로 와보세요. 이 케미가 밝기가 잘 안 나오잖아요. 여기 케미가 밝기가 잘 안 나오면은 케미를 바꿀게요. 케미빨이 약간 있거든요. 너무 밝아도 안 좋지만 케미가 이렇게 색깔이 죽어버리잖아요. 그러면 새 걸로 바꿔 끼는 게 또 유리할 때가 있습니다. 좀 조용하죠. 우리 형님들이 지금 채비가 다 엉망이 돼가지고 채비 터지고. 자, 저희는 20, 30, 50 정도 사용을 합니다. 이쪽 형님들은 전부 다 텐빈을 하세요. 텐빈을 주로 텐빈을 이용을 하고 있고요. 반대쪽은 테냐를 이용하고 있습니다. 네, 마리스 빈도수나 사이즈로 봤을 때 테냐가 좀 더 유리한 것 같아요. 여수 저희 배 그 포인트 여건이나 이런 이렇게 배 이렇게 포인트 여건을 보면은 테냐로 액션을 주면서 하는 게 훨씬 더 유리합니다. 자, 여기 사장님 한 마리 잡으셨어요. 없어요? 아, 저기 앞에 히트. 지그에 들어 선수에서 멀리 쳐가지고 자 올라옵니다. 여기 히트. 자, 이 오빠 히트. 저 형님은 또 빠졌어요. 자, 사이즈가 좋아요. 상당히 좀 내만 치고는 사이즈 괜찮습니다. 예, 본인 거 신경 쓰세요. 그러다가 빠지면 속 쓰려요. 얻는 가면 빨리 감아야 돼요. 늦게 감으면은 빠져없어. 안 빠졌구만. 자, 여기 형님 나오고요. 자, 여기 형님 나오고요. 지그헤드가 조금 사이즈가 작은 감이 없지 않아 있는데 지그헤드도 잘 물어주네요. 자, 우리 형님들. 아이고, 배에서 사주면 고맙죠. 제가 테냐 개당 5,000원, 그 드래곤 슬레이스 5,000원에 판매 중이고요. 일반적인 낚시점, 소매점들하고 같은 가격으로 이렇게 판매를 합니다. 수익이 목적이기보다는 우리 저기 형님들 오셔갖고 낚시하는데 채비 없어서 불편하시고 그럴까봐 배에다 조금 비치를 해놓고 판매를 합니다. 와, 삼치가 테냐를 보려고 쫓아다닙니다. 지금 삼치하고 놀 시간이 있어요. 빨리 다가가고 한 마리 더 잡으셔야죠. 아, 피딩이라고요? 아, 피딩 아닙니다. 10명이서 한 번에 10마리씩 올려버려야 되는데 지금 10명이서 그런 상황이 아니어서 피딩까지라고 하기는 좀 뭐하고요. 저 옆 앞에 형님. 저 형님, 이 형님 오늘 내만 깔치 낚시 처음인데 뽕 좀 맞아서 자주 좀 왔으면 좋겠어. 처음이들 너무 강조하시는 거 아니에요? 예? 처음이들 너무 그래야 돼. 누구나 즐기는 내만 갈치, 아무나 와도 잡는다. 제일로 쉬운 낚시. 이런 걸 강조를 해야 돼. 그래야지 사람들이 만만하게 들이대거든. 낚시는 접근성이 아주 좋아야 됩니다. 누구 나와서 손맛 보고 누구 나와서 재밌게 잡고 많이는 아니어도 풀로 채울 수 반찬 정도는 잡아갈 수 있는 낚시가 생활 낚시지. 돼지고기 살코기라서 잘 먹는 것 같아요. 살코기는 거의 떨어져 없어져 버려. 네, 하나. 우리 김기훈 사장님 아이디를 바꿔야 돼. 나만 가면 안 나와야 되나? 나 앞에만 안 나와요. 아이들 좀 바꿔. 여기 또 나옵니다. 와, 깔치. 나이스. 역시 홀김 낚시. 까작 기다리고 있다가 챔질. 고수는 역시 틀립니다. 자, 계속 감으세요. 더 빨리 감으세요. 드랙 찹니다.
자, 와. 나이스 나이스. 웜이 재밌긴 하죠. 저킹 때리는 맛이 좀 있죠. 자, 우리 포인트하고 원장님은 얼굴 밴디가 좀, 쟤는 뭘 물고 다닐까요? 같이 물고 다니. 깔치 물고 다녀요. 깔치가 깔치 물고 배 밑으로 도망가요. 아, 저 깔치 누가 살려줬어? 누가 잘라서 버린 거예요? 깔치가 깔치 물고 돌아다녀. 자, 같이 물고. 와. 드디어 왔습니다. 우리의 고 선생님, 고시 선생님이 오셨습니다. 삼치. 이게 삼치 작은 거 고시라 그러잖아. 아, 고시. 고시 선생님이 오셨습니다. 자, 쟤들이 많이 피면은 채비가 많이 날라가죠. 자, 우리 김기현 사장님 이거 좋아하는데. 예, 원장님 한번 놀러 오세요. 잘해드릴게요. 와, 여기 또 한 마리. 태냐. 자, 집어 던지고 빠지고. 아, 여러분 손 근질근질 해라고 지금 이 밤중에 라이브를 하고 있습니다. 여러분들이 근질근질 해야지 저희가 오니까. 예, 직설적으로 얘기합니다. 우리는 또 이렇게 변화구를 별로 안 좋아해서 직구죠. 나이스! 아, 저 오빠 후킹 챔질 보셨어요? 치. 아니요. 깔치가 그렇게 뒤로 나오면 안 좋아. 요런 거 미끼로 자르라고 아까 내가 가르쳐줬잖아요. 그런 식으로 자르고 이게 뒤에 꼬리가 너플너플 하면 숏바이트가 많단 말이에요. 가운데 잘라먹어. 원줄 가운데요. 와. 오늘 나방이 없어서 너무 좋아요. 나방 싫어하시는 분들 많은데 오늘 바람이 좀 불어서 시원하고 나방도 없고 너무 좋습니다. 고기도 또복또복 나오고. 예. 지금 한 줄이 전체 채비를 하고 있어요. 삼치가 쳤는지 깔치가 쳤는지. 가위요. 예. 500원 받는데 오늘 그냥 빌려드릴게요. 감사합니다. 네. 나방 선선해서 오늘 나방이었습니다. 다 싫어요. 나방 있는 날하고 없는 날하고 청소 시간이, 철수하고 청소 시간이 2배예요. 2배. 나방 있는 날 1시간, 나방 없는 날 30분. 자, 한 25분 정도 라이브를 했는데, 예, 손님, 예, 우리 형님들 채비도 하고 있고 큰 거 나오는 거 보여드리고 싶어서 라이브를 했습니다. 자, 다음 주 화요일이면 내일 정도 될까요? 내일 정도 되면은 딱 좋죠. 갈 데가 많죠. 조류도 적당히 흐르고 괜찮죠. 예, 물때가 아주 좋은 물때죠.
우리 자부왕 청룡님께서는 물때와 상관없이 본인 시간 날 때 항상 와요. 전 물때 몰라요. 역시 우리 찐단골들은 그런 거 신경 안 쓰죠. 하고 싶으면 달리죠. 여기도 쭉쭉쭉. 자, 와, 올라옵니다. 사이즈 봐요, 사이즈. 와. 여러분은 지금 용오름을 보고 계십니다. 자, 여기도. 와, 사이즈 봐요, 사이즈. 좋습니다, 사이즈. 깔치. 자, 여기도 나오고. 이 형님도 한 마리 하셨어요. 사이즈 좋죠? 네. 네, 맛있게 드십시오. 한 마리 15,000원. 자, 형님 입질 패턴 한 번만 설명해 주실 수 있어요? 바닥에 놓고 살살 감았다가 하면은 한 번씩 툭툭 치면은 그때 찜질가 싶어요. 아, 그래요. 바닥에 놓고 완전 탁탁 치고 완전 쉽답니다. 여기서 포인트는 바닥이 포인트가 아니라 쉽다라는 게 포인트예요, 여러분. 네. 누구나 할 수 있다는 거죠. 아무나 할 수 있어요. 아무나 할 수 있다는 거죠. 자, 이 정도 해서 오늘 라이브는 마무리 하고요. 제가 조금 있다가 또 좋은 상황이 생기면은 또 다시 한번 라이브를 돌리도록 하겠습니다. 자, 감사합니다. 봐주신 회원님들 늘 관심 가져주시고 그래서 감사드리고요. 저기 앞에 사장님 또 잡고 있어요. 왜 안 돼요? 팔 아파. 핸드폰 들고 있기 힘들어. 30분째 핸드폰 들고 다니기가 쉬운지 아세요? 자, 오, 나이스. 자, 사이즈 좋아. 아따. 집에서 할 일이 없어요. 이거 아니면. 자, 우리 형님도 한 마리. 자, 오랜만에 왔습니다, 우리 형님. 팔 아프다고. 다음에 와갖고 지영기 형사님 기억해둘 거예요. 다음에 와가지고 팔 아프다고 액션 안 주고 있으면 완전 갈굴 거야. 대철이 안녕. 어제하고는 상황이 많이 틀리단다. 어제는 왜 그랬는지 난 잘 모르겠단다. 자, 2분 남았어요. 30분에서 딱 끊을게요. 여기 형님 또 잡으셨어. 역시 낚시 잘하시네. 와, 로도 딱 핏잡을잖아. 자, 사이즈도 대철아 보고 있니? 대철아 지혜랑 보고 있어? 어제하고 상황이 많이 틀리지. 자, 테냐, 오늘 테냐를 처음 하신 분이 저렇게 잘 잡아요. 만만하죠. 우리 형님 미끼밭, 예, 이쁘게 미끼 또 우리 형님 한 마리 잡으려고 감고 있고. 자, 오늘 처음 테냐 하신 형님, 자, 고기 한번 보여주고요. 우리 형님 테냐 어디에서 사셨어요? 선장님한테 샀습니다. 예, 선장한테 사는 게 잘 물어요. 예, 말도 안 되는 소리죠. 아, 이거 한치로 두고 스펙이 마탄자 이까, 아, 그래요. S165. 자, 마탄자에서 10원도 안 받았습니다, 참고로. 뒤에 갔다 오니까 앞에 또 잡았어. 아, 오늘 잘 나온다. 쭈꾸미보다 훨씬 재밌겠는데. 그렇지 않아요. 네, 쭈꾸미보다 이게 재밌죠? 비교가 안 되지. 아, 쭈꾸미하고 비교가 안 된대. 쭈꾸미하고 비교하면 안 된대요, 사장님들. 쭈꾸미만 다니다가 오늘까지 처음 왔는데.
그래요? 다닐 것 같아요. 이제 같이만 다닐 것 같아요. 네. 자, 30분 됐습니다. 이제 좀 지루한 감이 없지 않아 있고 저도 좀 쉬어야 되니까, 자, 우리 손님들도 이렇게 라이브로 하면요, 우리 손님들이 연초 태우신 분들 연초도 잘 못 태우시고 그래서 불편하시니까, 자, 이 정도 하고 저기 마무리하도록 하겠습니다. 자, 오늘도 봐주셔서 감사하고, 자, 저는 이만 물러나겠습니다. 좋은 밤 되세요.